나 지금 여기 민영이 나 뒤누라고 적혀있는데요. 4, 5, 6, 7. 너 맞아. 근데 야, 할말 했는데. 야, 너 왜 이렇게 키우냐? 그리고 남자야. 그리고 너 여자잖아, 바보야. 먼저 빨리 가자. 뭐야, 이 상수다. 아니, 들어가. 나 지금 스폰지 있고. 지나고 있어. 얘 뭐 밟아. 야, 밟아라. 이거 하면 인간탑. 인간탑 만들기. 야, 잠깐만. 근데 키가 왜 이렇게 예, 인간탑 완성해. 얘를 올라. 얘랑.